हरे कृष्ण। ओम अज्ञानतिमिरन्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः तदमहं ददाति पदान्तिकम्। हे कृष्ण करुणा सिंधु दीनबंधु जगत्पति गोपेश गोपिका कांत राधा कांत नमस्ते तप्त कांचन गौरांगी राधे वृंदावनेश्वर वृषभानुसुते देवी प्रणमामि हरिप्रिय वंशा कल्पतरुभ्यश्च कृपा सिन्धुभ्यः च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते जयपताका स्वामी निति नाम्ने नमो आचार्य पादाय निताय कृपप्रदाय गौरवदामोदाय नमः नमः। ओम विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामी निति नाम्ने नमस्ते सरस्वती देव गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देवतारिणे श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवास आदि गौर भक्तवृंद। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। ओके माता जी, हरे कृष्ण प्रभु। हरे कृष्ण माता जी, నేను మిమ్మల్ని ఇది చేశాను, కోహోస్ట్ చేశాను ప్రభుజీ। హరే కృష్ణ హరే కృష్ణ। రాజేశ్వరి మాతాజీ హరే కృష్ణ। హరే కృష్ణ। జీవుడు నానా రకాల దేహాల్లో నెనుకున్న తన సూక్ష్మ స్వభావం కారణంగా వాటికి దూరంగా ఉంటాడు. దేహం నశించిన తర్వాత ఏ విధంగా బయటపడతాడు? భౌతిక నేత్రాలతో చూడటం అసాధ్యం. సూర్యుడు ఒక చోట నిలిచి ఉన్న సమస్త విశ్వాన్ని ప్రకాశింపచేసినట్లు సూక్ష్మ గణన అయిన ఆత్మ హృదయంలో ఉన్నప్పటికీ సమస్త దేహాన్ని చైతన్యంతో ప్రకాశింపచేస్తుంది. వెలుగు సూర్యుని సన్నిధికి నిదర్శనమైనట్లుగా చైతన్యమే ఆత్మ సన్నిధికి నిదర్శనము. క్షేత్రజ్ఞయోరేవం అంతరం జ్ఞాన చక్షుషా భూత ప్రకృతి మోక్షం చ ఏ విదుర్యాంతి తే పరం. దేహము స్థూల రూపము, కానీ మనస్సు మానసిక ప్రభావాలు సూక్ష్మ రూపము. ఈ రూపాల అంతః ప్రక్రియ జీవ లక్షణాలు. వీటన్నిటిపైన ఆత్మ పరమాత్మ ఉన్నారు. ఆత్మ మరియు 24 తత్వాల కలయిక చేతనే ఈ భౌతిక జగత్తు నడుస్తుంది. దేహానికి, దేహ యజమానికి, పరమాత్మునికి ఉన్న భేదాన్ని మనిషి తప్పక తెలుసుకోవాలి. అప్పుడు అతడు పరమ గమ్యాన్ని చేరుకుంటాడు. ప్రకృతి త్రిగుణములెట్టివో అవి ఎట్లు వర్తించును, అవి ఎట్లు బంధమోక్షములు కలిగించును అని దేవాదిదేవుడైన శ్రీకృష్ణుడు ఈ అధ్యాయంలో వివరించాడు. సంపూర్ణ ఆధ్యాత్మిక జ్ఞానం పొందిన పిమ్మట మానవుడు జన్మ మృత్యు పరంపర నుండి విముక్తుడై దేవాది దేవునితో గుణైక్యం పొందును. అయినను జీవాత్మగా అతడు ఎన్నడూ తన వ్యక్తిత్వాన్ని కోల్పోవడు. భౌతిక ప్రకృతికి సంబంధించిన త్రిగుణములచే కలుషితం కాని జ్ఞానమే ఆధ్యాత్మిక జ్ఞానం అని పిలువబడుతుంది. అట్టి ఆధ్యాత్మిక జ్ఞానమునందు నెలకొన్న వాడు దేవదేవునితో సమాన స్థితి యందు నిలుచును. సర్వయోనిషు కౌంతేయ మూర్తయా సమవంతియః తాసాం బ్రహ్మ మహాద్యోని అహం బీజప్రద పిత. జరుగుతున్న సమస్తానికి క్షేత్రము, క్షేత్రజ్ఞుని అంటే దేహము, ఆత్మల కలయికే కారణము. ప్రకృతి, జీవుని ఈ కలయిక స్వయంగా భగవంతుని చేతనే సాధ్యం చేయబడుతుంది. పరమ పురుషుడు జీవ బీజాలతో బ్రహ్మంలో బీజ ప్రదానం చేస్తాడు. భూమి, జలము, అగ్ని, వాయువు మొదలుగా ఉన్నట్టి 24 తత్వాలు భౌతిక శక్తి. అవే మహద్ బ్రహ్మ లేదా ప్రకృతిగా తెలియబడేదాన్ని రూపొందిస్తాయి. అట్టి జీవులు అత్యంత ఉన్నత లోకమైన బ్రహ్మలోకం నందు, ఇంకా భూమి యందు, జలమునందు మరియు అగ్ని యందు అన్ని చోట్ల ఉండును. ఈ జీవులన్నింటికీ తల్లి భౌతిక ప్రకృతి మరియు శ్రీకృష్ణుడే బీజ ప్రదాత. తమ పూర్వకర్మలను అనుసరించి సృష్టికాలమున వివిధ రూపములను పొందు జీవులు భౌతిక ప్రకృతి గర్భమున ఉంచబడుదురు. జీవులు ప్రకృతి గుణములను అనుసరించి వివిధ దేహములు కలిగి ఉండుట చేత ఆ గుణములను అనుసరించి వారు వర్తింపవలసి వచ్చును. ఇట్టి వర్తనా
వర్తనమే వివిధ రకాలైన సుఖదుఖాలకు కారణమవుతున్నది. సత్వగుణము మిగిలిన 2 గుణముల కంటెను పవిత్రమైన దగుటచే ప్రకాశమానమై మానవుని సర్వపాప ఫలముల నుండి విముక్తిని చేయును. ఆ గుణమునందున్న వారు సౌఖ్యము చేతను జ్ఞానము చేతను బద్దులగుదురు. సత్వగుణము ద్వారా మానవుడు బద్దులైన ఇతర గుణముల వారి కంటెను వివేకవంతుడగును. దీనిని వృద్ధి చేసుకొనిన భౌతిక దుఃఖములచే అంతగా పీడింపబడరు. రజోగుణము అపరిమితమైన కోరికలు మరియు ఆకాంక్షల వలన ఉద్భవించుచున్నది. దీని కారణమున జీవుడు కామ్యకర్మలచే బద్ధుడగును. అజ్ఞానము వలన పుట్టిన తమోగుణము బద్ధజీవులందరికీ మోహ కారణము. బద్ధజీవుని బంధించినటువంటి బుద్ధిహీనత, సోమరితనము, నిద్ర ఎనునవి ఈ తమోగుణపు ఫలములై ఉన్నవి. సత్వగుణం మానవుని సుఖమునందు బంధించును. రజోగుణము అతనిని కామ్యకర్మల ముందు బంధించును. తమోగుణము జ్ఞానమును ఆవరించి బుద్ధిహీనత యందు అతనిని బంధించును. రజోగుణము ప్రబలమైనప్పుడు సత్వగుణం మరియు తమోగుణము జయింపబడును. సత్వగుణము ప్రబలమైనప్పుడు రజస్తమోగుణములు జయింపబడును. తమోగుణం ప్రబలమైనప్పుడు రజస్తత్వగుణములు జయింపబడును. త్రిగుణముల నడుమ ఇట్టి పోటీ ఎల్లప్పుడూ కొనసాగుచునే ఉండును. కనుకనే వాస్తవముగా కృష్ణ చైతన్యం నందు పురోగతిని సాధింపదలుచువాడు ఈ త్రిగుణములను అధిగమింపవలెను. మానవుని యందు ప్రబలమైనట్టి ఏదో ఒక గుణము అతని వ్యవహారములు, కర్మలు, ఆహారము వంటి సమస్త కార్యముల ద్వారా వ్యక్తమగుచుండును. సత్వగుణ స్థితి. మనిషి దేహంలో 9 దేహ ద్వారాలు ఉన్నాయి. అవే 2 కళ్ళు, 2 చెవులు, 2 నాసిక రంధ్రాలు, నోరు, జననాంగము, ఉదము. ప్రతి ద్వారము జ్ఞానము చే ప్రకాశవంతమైనప్పుడు సత్వగుణ స్థితి కలిగిందని గ్రహింపవలేను. సత్వగుణంలో ఉన్న వ్యక్తి అన్ని విషయాలు సరైన స్థితిలో చూస్తాడు, వింటాడు. ఈ స్థితి ఉన్నప్పుడు వ్యక్తి లోపల మరియు వెలుపల శుద్ధి అవుతాడు. ప్రతి ద్వారంలో ఆనంద లక్షణములు అభివృద్ధి చెందుతాయి. రజోగుణ వ్యక్తి లక్షణాలు: లోభము, అమితాశక్తి, కామ్యకర్మలు, అత్యాశ, అనపరానటువంటి కోరిక వంటి లక్షణాలు వృద్ధి చెందుతాయి. శ్రీకృష్ణుడి శరణాగతి చేసిన వ్యక్తి భౌతిక ప్రకృతి కార్యకలాపాల నుండి విముక్తి పొందును. తమోగుణ వ్యక్తి లక్షణాలు: తమోగుణము పెరిగినప్పుడు అంధకారము, సోమరితనము, మోహము, పిచ్చితనము, భ్రమ మొదలైన దుర్గుణములు వ్యక్తమవుతాయి. ప్రకృతి గుణకర్మల గురించి చక్కగా మహాత్ముల నుండి నేర్చుకోవడం ద్వారా మనిషి వాటిని దాటగలుగుతారు. సత్వగుణంలో ఉన్న వ్యక్తి మరణించినప్పుడు విశుద్ధమైన ఉన్నత లోకాలను పొందుతాడు. అదే బ్రహ్మలోకము మరియు జనలోకము. అమలాన్ అంటే స్వచ్ఛమైన అనే పదము ఇక్కడ ముఖ్యమైనది. అభిమానము మరియు అజ్ఞానము యొక్క రీతుల నుండి విముక్తి అని అర్థం. నిరంతరం హరే కృష్ణ మహామంత్రం జపించడం వల్ల అతను ప్రకృతి గుణాల నుండి బయటపడతారు మరియు పూర్తి కృష్ణ చైతన్యంలో స్థిరపడగలరు. హరే కృష్ణ. మనిషి రజోగుణంలో మరణించినప్పుడు కామ్య కర్మములలో కామ్య కర్మలలో నెలకొన్న వారి యందు జన్మిస్తాడు. అతడు తమోగుణములో మరణించినప్పుడు జంతువులలో జన్మిస్తాడు, జంతు జాతులలో మరణిస్తాడు. పుణ్యకర్మ ఫలము నిర్మలమైనదే, అదే సత్య గుణములలో ఉన్నదిగా చెప్పబడుతుంది. సత్యగుణము నుండి నిజమైన జ్ఞానము వృద్ధి చెందుతుంది. అందుకే మోహ విముక్తులైన ఋషులు ఆనందములో నెలకొని ఉంటారు. కానీ రజోగుణంలో చేయబడిన కర్మ దుఃఖమును కలిగిస్తుంది. రజోగుణము నుండి లోభము వృద్ధి చెందుతుంది. కాగా తమోగుణములో చేసే కర్మ అజ్ఞానమును కలిగిస్తుంది. తమోగుణము నుండి మూర్ఖత్వము, పిచ్చితనము, మోసము వృద్ధి చెందుతాయి. ప్రకృతి గుణాలలోని కర్మల ఫలాలు ఈ శ్లోకంలో మరింత స్పష్టంగా చెప్పబడినవి. ఊర్ధ్వలోకములోని
అంటే ఊర్ధ్వలోకము అంటే బ్రహ్మలోకము లేదా సత్యలోకము. సత్వగుణంలో ఉన్న వాళ్ళను అక్కడికి తీసుకొని వెళ్తుంది. రజోగుణము మిశ్రితమైనది, అది సత్వగుణానికి రజోగుణానికి మధ్యలో ఉంటుంది. రజోగుణము కారణంగా రాజుగానో ధనికునుగానో మానవ లోకం నందే ఉండిపోతాడు. హీనాతిహీన గుణమైనట్టి తమోగుణం వృద్ధి ఫలం చాలా ప్రమాదకరమైనది. మానవుని స్థాయి కింద 84 లక్షల జీవరాశులలో అంటే పక్షులు, పశువులు, సరీసృపాలు, చెట్లు మొదలైనవి ఉన్నాయి. వీటి యోనులను నరకములను పొందుదురు. తమోగుణంలో రజోగుణంలో ఉన్నట్టు జనులకు సత్వగుణానికి చేరుకునే అవకాశం ఉన్నది. ఆ పద్ధతియే కృష్ణ చైతన్యము అని చెప్పబడుతుంది. అన్ని కర్మలలో ఈ ప్రకృతి గుణాలు అని అన్యంగా వేరొక కర్త లేడని చక్కగా చూసి ఈ సమస్త గుణాలకు అతీతుడైన భగవంతుని మనిషి తెలుసుకున్నప్పుడు భగవానుని ఆధ్యాత్మిక భావమును పొందుతాడు. మాంచాయో అవిభిచారిణేన చ భక్తి యోగేన సేవతే సగుణాను సమతీచైతాన్ బ్రహ్మ భూయాయ కల్పతే. ఈ శ్లోకంలోని ముఖ్యాంశాలు: శ్రీకృష్ణుని సమస్త స్వాంశ రూపములు సచ్చిదానందమయమైనవి అని మనము గ్రహించవలను. కనుక మానవుడు దేవదేవుడైన శ్రీకృష్ణుని సేవలో లేదా స్వాంశ స్వరూపముల సేవలో అచంచలమైన దృఢ నిశ్చయంతో నెలకొనసో మిక్కిలి కష్టతరమైన ప్రకృతి త్రిగుణములను కూడా అతడు సులభముగా దాటగలుగును. శ్రీకృష్ణుని శరణు వేడిన వాడు వెంటనే భౌతిక ప్రకృతి గుణ ప్రభావములను అధిగమించగలడు. బ్రాహ్మణో హి ప్రతిష్టాహం అమృతాస్య వ్యయస్య చ శాశ్వతస్య చ ధర్మస్య సుఖస్యైకాంతికస్య చ. అమృతము, అనస్వరము, శాశ్వతము, పరమ సుఖమునకు సహజ స్థితిమైన నిరాకార బ్రహ్మమునకు భగవానుడి ఆధారము మరియు సహజ స్థితి. అట్టి బ్రహ్మానుభూతియే ఆధ్యాత్మిక అనుభూతికి ప్రారంభ దశ అని చెప్పబడేను. పరమాత్మానుభూతి అనేది ఆధ్యాత్మిక అనుభూతికి రెండవ దశగా తెలియబడును. దేవదేవుడైన శ్రీకృష్ణుడు పరతత్వపు చరమానుభూతి కనుకనే పరమాత్మ మరియు నిరాకార బ్రహ్మము పరమపురుషుల్లోనే కలవు. బద్ధుడైన జీవుడు ఆధ్యాత్మిక జ్ఞాన సముపార్జనతో భౌతిక జీవన స్థితి నుండి తనను తాను ఉద్ధరించుకుని క్రమంగా పరతత్వ బ్రహ్మానుభూతిని చేరుకొను. కనుక బ్రహ్మ భావముకు ఉద్దేశించబడినను మానవుడు శ్రీకృష్ణ భగవాను భక్తియుక్త సేవలో లేకపోయినచో పతనము చెందు అవకాశం కలదు. శ్రీ భగవానువాచ ఊర్ధ్వమూలమధశాఖం అశ్వత్థం ప్రాహురవ్యయం ఛందాంసి యస్య పర్ణాని యస్తం వేద స వేదవిత్. ఈ భౌతిక జగత్తు బంధనం ఇక్కడ అశ్వత్థ వృక్షంతో పోల్చబడింది. కామ్యకర్మలో నెలకొన్న వానికి ఆ అశ్వత్థ వృక్షపు తుదిని తెలియక అతడు ఒక కొమ్మ నుండి వేరొక కొమ్మకు, అక్కడ నుండి మరొక కొమ్మకు మారుతూ ఉంటాడు. ఈ వృక్షానికి అనురక్తుడైన వారికి మోక్షావకాశమే లేదు. వేదమంత్రాలు ఈ వృక్షపు ఆకులుగా చెప్పబడ్డాయి. వేదాల అనుష్ఠానాల పట్ల ఆకర్షితుడైన వాడు చెట్టు యొక్క అందమైన పచ్చని ఆకుల పట్ల ఆకర్షితుడైన వాడే అవుతాడు. చెట్టు నీళ్లచే పోషించబడినట్లు ఈ చెట్టు ప్రకృతి త్రిగుణములచే పోషించబడుతుంది. దాని కింద భాగాలలో నానా రకాలైన జీవరూపాలు అనగా మానవులు, గుర్రాలు, పశువులు, కుక్కలు, పిల్లులు ఉంటాయి. పై భాగాలలో ఉన్నతమైన జీవరూపాలు అనగా దేవతలు, గంధర్వులు, పలు ఇతర జీవులు నెలకొని ఉన్నారు. 15.3వ శ్లోకంలో అసంగ అను పదము చాలా ముఖ్యమైనది. ఈ స్థిరంగా వేళ్ళూనిన వృక్షమును మనిషి నిశ్చయముతో అసంగత్వం అనే ఆయుధంచే ఖండించి వేయాలి. మనిషి ఈ చెట్టుకు మూలమైన భగవంతుడిని పరమ పురుష జ్ఞానము కలిగిన వ్యక్తుల సాంగత్యం ద్వారా అన్వేషించాలి. జ్ఞానముచే అతడు దానితో సంబంధాన్ని ఛేదించి నిజమైన వృక్షంలో వాస్తవంగా నెలకొంటాడు. దేని నుండి అయితే సమస్తం విస్తరించిందో ఆ ఆది మూలము శ్రీకృష్ణ భగవానుడు. అట్టి దేవదేవుని అనుగ్రహాన్ని పొందడానికి మనిషి శరణాగతుడు కావాలి. నిజంగా జ్ఞానంలో ఉన్న వ్యక్తుల నుండి అతడు శ్రవణము చేయాలి. శ్రవణ కీర్తన ద్వారా భక్తియుత సేవ చేయడం ద్వారా మానవుడు ఈ భౌతిక విస్తారము నుండి అప్రయత్నంగా ముక్తుడవుతాడు.
నిర్మాణమోహాజిత సంగదోష ఆధ్యాత్మ నిత్య వినివృత్తి కామాః ద్వంద్వైర్విముక్తాః సుఖ దుఃఖ సంగై గచ్చంత మూఢాః పదమవ్యయం తత్. ఈ శ్లోకాల ముఖ్యాంశాలు: దురాభిమానము, మోహము, దుస్సాంగత్యముల నుండి విడిపడిన వారు, శాశ్వతమును అవగాహన చేసుకొనిన వారు, కామార్జితులు, దుఃఖములనే ద్వంద్వముల నుండి విముక్తులైన వారు, భ్రాంతి రహితులే ఏ విధముగా దేవదేవుని శరణు వేడవలనో ఎరిగిన వ్యక్తులు అట్టి శాశ్వత రాజ్యమును పొందగలుగుదురు. మానవుడు యథార్థ ఆధ్యాత్మిక జ్ఞాన సంపాదనతో తాను భౌతిక ప్రకృతికి ప్రభు కానని, దేవదేవుడే దానికి ప్రభు అని ఎరగవలెను. నిజమునకు తనకు చెందినదేదో తనకి చెందనిదేదో గ్రహించవలెను. అప్పుడు అతడు ద్వంద్వముల నుండి విముక్తుడగును. అట్టి జ్ఞానములో పరిపూర్ణుడైనప్పుడే దేవాది దేవుని శరణు వేడుట సాధ్యపడును. తద్భాసయతే సూర్యో న శంకో న పావకః యద్గత్వా న నివర్తంతే తద్ధామ పరమం మమ. ఈ శ్లోకాల ముఖ్య విషయాలు: కృష్ణలోకము గోలోక బృందావనముగా ప్రసిద్ధి చెందిన దేవదేవుడైన శ్రీకృష్ణుని దివ్యధామము అంటే ఆధ్యాత్మిక జగత్తు ఇక్కడ వర్ణింపబడింది. ఆధ్యాత్మిక లోకములన్నీ స్వయం ప్రకాశం అయినందున అక్కడ సూర్యకాంతి, చంద్రకాంతి, అగ్ని, విద్యుత్తు అవసరం లేదు. జీవుడు ఈ భౌతిక జగత్తులో ఉన్నంత కాలం బద్ధ జీవితంలో ఉండును. కానీ అసత్యము, విపరీత ప్రతిబింబమైన ఈ భౌతిక సంసార వృక్షమును ఛేదించి ఆధ్యాత్మిక ఆకాశమును చేరుకున్నంతనే అతడు విముక్తుడుగను. అప్పుడు ఈ భౌతిక జగత్తుకు తిరిగి వచ్చే అవకాశమే ఉండదు. కనుక మానవుడు కృష్ణ చైతన్యంలో నెలకొన్న వ్యక్తి కొరకే అన్వేషించి భక్తియుక్త సేవా విధమును అభ్యసించినచో భౌతిక జగత్తు పట్ల తన ఆసక్తిని ఛేదించుకొనగలుగును. ఈ శ్లోకంలో పరమం మమ అను పదమును ఎంతో ముఖ్యమైనది. షడ్గుణైశ్వర్యముల కలిగిన ఆధ్యాత్మిక జగత్తుయే పరమముగా తెలుపబడినది. మమైవాంసో జీవలోకే జీవభూత సనాతన మనస్సిష్టానింద్రియాణి ప్రకృతిస్థానే కర్షతి. ముఖ్య విషయాలు: జీవుడి దేవదేవుని శాశ్వత భిన్నాంశ. ఈ విషయమే సనాతన అను పదము ద్వారా ఇక్కడ స్పష్టంగా తెలుపబడినది. దేవదేవుని స్వరూపాంశ విస్తరణలు నిత్యములై ఉండునట్లే భగవాను విభిన్న అంశములైన జీవులు కూడా తమ వ్యక్తిత్వములో నిలిచి ఉందరు. వారు భగవాను గుణలక్షణములను స్వల్ప మాత్రము కలిగి ఉందరు. అట్టి ఆ లక్షణములో స్వాతంత్రము ఒకటి. ఈ స్వల్ప స్వాతంత్రము దుర్వినియోగపరచుట చేత అతడు బద్ధుడుగును. అది సద్వినియోగపరిచినచో విముక్తుడగును. ఈ బంధముక్తి స్థితులని రెండింటిలోనూ ముక్తి స్థితిలోని వాడు భౌతిక స్థితి నుండి విముక్తుడై శ్రీకృష్ణ భగవాని దివ్య సేవలు నెలకొను. కానీ బద్ధ స్థితిలోని వ్యక్తి ప్రకృతి గుణములచే ప్రభావితుడై భగవంతుని సేవ విస్మరించి తన జీవితము కొనసాగించడం తీవ్ర సంఘర్షణ చేయవలసి వచ్చును. ఈ శ్లోకంలో బద్ధ జీవులు మనస్సు, ఇంద్రియములతో కూడిన భౌతిక దేహములో కప్పబడి ఉందని, ముక్తులైనప్పుడు అట్టి భౌతిక ఆచ్ఛాదనము నుండి నశించి అతని ఆధ్యాత్మిక దేహము వ్యక్తమగునని స్పష్టమగును. అనగా ముక్తిని పొందిన పిమ్మట జీవుడు దేవదేవుని కృపచే ఆధ్యాత్మిక దేహమును పొందును. దేవదేవుని అంశమైనందున జీవుడు అతనితో గుణైక్యము కలిగి ఉండనని ఇక్కడ విశదీకరించబడినది. 15 పాయింట్ శ్లోకంలోని ముఖ్య విషయాలు: వాయువు వాసనను ఒక చోట నుండి మరో చోటకు తీసుకొని పోయినట్లుగా జీవుడు తన విభిన్న భావనలను ఒక శరీరము నుండి మరొక శరీరానికి తీసుకువెళతాడు. దేహ మార్పు దేహేన అతనిపైనే ఆధారపడి ఉండడు. అతడు రూపొందించుకునే చైతన్యమే మరణ సమయంలో అతనికి మరొక దేహమునకు తీసుకుని వెళ్ళును. దేహము నశించిన పిమ్మట సర్వము ముగిసిపోనని భావించట భ్రాంతి. మానవుడు తన కర్మను అనుసరించే భిన్న దేహమును పొందును. హరే కృష్ణ. జీవుడు ఈ విధంగా వేరొక స్థూల దేహం స్వీకరించి మనసుతో కూడి ఉన్నట్టు ఒక రకమైన చెవి, కన్ను, నాలుక, ముక్కు, స్పర్శలను పొందుతాడు. ఆ విధంగా అతడు ఒక ప్రత్యేకమైన ఇంద్రియ విషయాలను అనుభవిస్తాడు. జీవుడు తన దేహమును ఏ విధంగా విడిచిపెడతాడో, ప్రకృతి గుణ ప్రభావంలో ఏ రకమైన దేహమును అతడు అనుభవిస్తాడో మూర్ఖులు తెలుసుకోలేరు.
కానీ జ్ఞాన శిక్షణ పొందిన నేత్రాలు కలిగిన వాడు ఇదంతా చూడగలుగుతాడు. ప్రస్తుతం అనేక మంది నామమాత్ర యోగులు ఉన్నారు. అనేక నామమాత్ర యోగ సంఘాలు ఉన్నాయి. వారు నామమాత్ర యోగ పద్ధతులు ప్రయత్నిస్తున్నప్పటికీ ఆత్మానుభూతి కలవారు కారు. అట్టి జనులు ఆత్మ యొక్క పునర్జన్మ విధానాన్ని అర్థం చేసుకోలేరు. ఈ సమస్త జగత్తులోని చీకటిని నశింపజేసే సూర్యుని కాంతి భగవంతుని నుండే వస్తున్నది. చంద్రునిలోని కాంతి, అగ్నితేజం కూడా ఆయన నుండే కలుగుతున్నాయి. భగవంతుని అనుగ్రహం లేనిదే సూర్యుడు లేడు. భగవద్ అనుగ్రహం లేనిదే చంద్రుడు లేడు. అతని అనుగ్రహం లేకుండా అగ్ని కూడా లేదు. భగవంతుని శక్తి చేతనే సకల గ్రహాలు గాలిలో తేలుతున్నాయి. అతడే లేకపోతే గాలిలో ధూళిలాగా సమస్త గ్రహాలు చెల్లా చెదురై నశించిపోయేవి. అదేవిధంగా దేవదేవుని కారణంగానే చంద్రుడు ఔషధులను పోషిస్తున్నాడు. చంద్రుని ప్రభావంతోనే వృక్ష సంబంధ పదార్థాలు రుచికరంగా అవుతాయి. చంద్రకాంతి లేకపోతే అవి పెరగడం గాని రసపూర్ణాలు కావడం గాని జరగదు. సకల జీవుల దేహాలలోని జఠరాగ్నిని ప్రాణ అపాన వాయువులతో కలిసి 4 రకములైన ఆహార పదార్థాలను ఆరగిస్తున్నానని కృష్ణ భగవానుడు చెప్పను. 1 త్రాగేవి, 2 నమిలేవి, 3 నాకేవి, 4 పీల్చేవి. భగవానుడు శబ్దములో, దేహములో, గాలిలో, చివరకు కడుపులో ఆరగించే శక్తి రూపములో ఉన్నాడు. ప్రతి ఒక్కరి హృదయములో ఆసీనుడై ఉండేది జ్ఞాపక శక్తి. జ్ఞానము, మరుపు అనే వాటిని కలిగించేది తానేనని, వీటన్నిటికీ వేదాల ద్వారా తెలియజేస్తున్నానని, తానే వేదాంతకర్త అని, వేదాలను ఎరిగిన వాడినని కృష్ణ భగవానుడు వివరించను. 1 జీవుడు తన పాత జీవితానికి సంబంధించిన ప్రతిదీ మరిచిపోతాడు. 2 భగవంతుడు సర్వ వ్యాప్తియే కాకుండా ప్రతి ఒక్కని హృదయములో పరమాత్మని రూపములో ఉన్నాడు. 3 భగవంతుడు బద్ధజీవులకు ఆహార పదార్థాలను సమకూర్చేవాడు, కర్మలకు సాక్షి, జ్ఞాన ప్రదాత మరియు భగవద్గీత ఉపదేశకుడు. 4 జీవుడు ఈ జగత్తులో సుఖదుఖాలను అనుభవించడమే కాకుండా వేదాలను అర్థము చేసుకోగలుగుతాడు. 5 శ్రీకృష్ణుని అర్థం చేసుకోవడమే వేదాల లక్ష్యము. 6 ఈ శ్లోకములో వేదాల ఉద్దేశము, వేదాల అవగాహన, వేదాల లక్ష్యము స్పష్టముగా నిర్వచించబడ్డాయి. క్షరులు, అక్షరులు అనే 2 తరగతుల జీవులు ఉన్నారు. భౌతిక జగత్తులో ప్రతి జీవుడు క్షరుడు కాగా, ఆధ్యాత్మిక జగత్తులో ప్రతి జీవుడు అక్షరునిగా పిలువబడతాడు. భగవంతుడు వ్యాసదేవుని అవతారంలోనే వేదాంత సూత్రాలను రచించాడు. అనంతముగా ఉన్న జీవులు క్షరులు, అక్షరులుగా విభజింపబడతారు. క్షరులు పతనం చెందే స్వభావం కలవారు, అక్షరులు భగవానునితో సమానమని చెప్పబడతారు. భౌతిక జగత్తులో జీవుడు 6 రకములైన మార్పులకు లోనవుతాడు. అవి పుట్టడము, పెరగడము, కాల వ్యవధి, ఇతరాలను సృష్టించడము, క్షీణించడము, నశించడము అనేవి. ఇవి భౌతిక దేహంలో కలిగే మార్పులు. కానీ ఆధ్యాత్మిక జగత్తులో దేహము మార్పు చెందదు. అయినా ఆధ్యాత్మిక జగత్తులో అందరూ ఏకరూపంలో సర్వదా ముక్తులై ఉంటారు. క్షర అక్షరులు ఇరువులు కాక 3 లోకములందును ప్రవేశించి వాటిని పోషిస్తూ సాక్షాత్తు అవ్యయ ప్రభువు పరమాత్ముడగు ఉత్తమ పురుషుడు కలడు. శ్రీకృష్ణుడే పరమాత్మ రూపమున ప్రతి హృదయం నందు కలడని, అతనిని తెలుసుకొనిన బుద్ధిమంతుడు సంపూర్ణ శాంతిని పొందుటకు అర్హుడగును, అన్యులు కారు. బద్ధముక్త జీవులు దేవాది దేవుని అధిగమించలేరు కనుకనే అతడు పురుషోత్తమునిగా తెలియబడినాడు. జీవులను దేవాది దేవులను సర్వదా భిన్న వ్యక్తులని స్పష్టమగుచున్నది. ముక్త జీవుని దేహం నుండి వెలువడి పరమాత్మ నిరాకార బ్రహ్మజ్యోతిలో ప్రవేశించి తన రూపము తనదైన స్వరూప స్థితి యందు నిలిచి ఉండును. అతడే పురుషోత్తముడు. దేవాది దేవుడు పరంజ్యోతి అయిన తన ఆధ్యాత్మిక తేజమును ప్రదర్శిస్తూ వ్యాపింపజేయుచున్నాడు. హృదయంలో నెలకొనిన పరమాత్మ అంశ కూడా పురుషోత్తముడైన శ్రీకృష్ణుడు కలిగి ఉన్నాడు. అతడే సత్యవతి పరాశరులకు పుత్రునిగా అవతరించిన వేదవ్యాసునిగా వేద జ్ఞానమును వివరించాడు.
यो मामेवमसम्मूढो जानाति पुरुषोत्तमं स सर्वविद्भजति मां సర్వభావేన భారత. అపరిపక్వ జ్ఞానము కలవాడు పరతత్వమును గూర్చి ఊహా కల్పనల ఎందే కాలం గడుపును. కానీ పరిపూర్ణ జ్ఞానం గలవాడు కాలమును వృధా చేయకుండా కృష్ణ చైతన్యం నందు ప్రత్యక్షంగా శ్రీకృష్ణుని భక్తియుక్త సేవ యందు నెలకొనును. శ్రీకృష్ణ భగవానుడు మరియు అతని ప్రామాణిక ప్రతినిధుల నుండియే వేద విజ్ఞానమును గ్రహించవలను, శ్రవణం చేయవలను. జీవులు సదా శ్రీకృష్ణునకు ఆధీనులే అని అవగాహన చేసుకుని వాడు వేద ప్రయోజనమును ఎరిగిన వాడగును. భగవానుడు సూర్యుడైనచో అజ్ఞానం అంధకారం వంటిది. సూర్యుడు ఉన్న చోట అంధకారం అనే ప్రశ్న ఉదయించినట్లు ప్రామాణిక ఆధ్యాత్మికాచార్య నిర్దేశమును అనుసరించి చేయబడి భక్తియుక్త సేవ ఉన్న చోట అజ్ఞానమునకు తావులేదు. మధ్యాజీ మాం నమస్కురు మామే వైశ్యసి సత్యం తే ప్రతిజానే ప్రియోసి మే. నీవు నాకు ప్రియమైన మిత్రుడవైనందున జ్ఞానములలోకెల్లా గుహ్యతమమైనట్టి నా దివ్యోపదేశంను నీకు ఒసగుచున్నాను. ఇది నీ హితము కొరకై ఉన్నందున దీనిని ఆలకింపుము. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వ పాపేభ్యో మోక్షయిష్యామి మా శుచః. సర్వ విధములైన ధర్మములను త్యజించి కేవలము నన్నే శరణు పొందుము. సర్వ పాపముల నుండి నేను నిన్ను ముక్తిని గావింతుము. భయము నందకుము. ముందుగా మనందరికీ ప్రథమ గురువైన శ్రీల ప్రభుపాదుల వారికి దండవత్ ప్రణామములు. భగవద్గీత సారాంశాన్ని అందరికీ అర్థమైన రీతిలో అతి సులభంగా రచించి మనకు అందించి అందరికీ అక్షర జ్ఞానాన్ని, ఆధ్యాత్మిక జ్ఞానాన్ని ప్రసాదించిన ప్రభుపాదుల వారికి, అందులో మాకు అందరికీ అవకాశం కల్పిస్తున్న ఇస్కాన్ మంగళూరు సంస్థకు మా అందరి తరపున పాదాభివందనములు. అలాగే మా గురువులైన నామనిష్ఠా దాస్ ప్రభుజీకి, శ్రీవాసంగన్ దాస్ ప్రభుజీకి, మోహన్ రావు ప్రభుజీకి, షీలా మాతాజీకి, కమలేష్ గోవింద దాస ప్రభుజీకి ప్రత్యేక ధన్యవాదములు. అవసరమైనప్పుడు సాంకేతికంగా అన్ని విధాలా మాకు సహాయం చేసిన అడ్మిన్స్, కోహోస్టులు మాతాజీలకు కృతజ్ఞతలు. అలాగే పీపీటీ తయారీలో అందరూ మాతాజీలు, ప్రభుజీలు సరియైన సమయంలో స్పందించి సమాధానాన్ని అందించినందుకు అందరికీ ధన్యవాదములు. మా అందరినీ సరైన సమయంలో సరైన నిర్ణయాలు తీసుకొని ముందుకు సాగేలా చేస్తున్నందుకు దేవాది దేవుడైన శ్రీకృష్ణ భగవానునికి దండవత్ ప్రణామములు తెలియజేస్తూ ఈ ప్రజెంటేషన్ను ఈరోజు ముగిస్తున్నాము. హరే కృష్ణ.